హలో గైస్, అందరూ ఎలా ఉన్నారు? నేను మీ తెలుగు అమ్మాయిని ముంబైలో. సో ఈ విధంగా మేము ఒక వీకెండ్ ఎక్స్ప్లోర్ చేసాము. అదే ఈ ప్లేస్, అదే రివర్ స్ప్లాష్ రిసార్ట్ అండ్ వాటర్ పార్క్. ఒక చిన్న వాటర్ పార్క్ కూడా ఉందండి. సో మొత్తం ఇక్కడ మెయిన్ ఎంట్రన్స్ చూస్తే చాలా చాలా గ్రీనరీ వ్యూ అనమాట. సో నేచర్లో ఎంజాయ్ చేయాలనుకున్న వాళ్ళు ఇక్కడ బాగా చిల్ అవుతారు. సో మగవాళ్ళకి చాలా టెన్షన్స్ ఉంటాయి కదండి, వాళ్ళు ఎప్పుడైనా ఈ విధంగా వచ్చి చిల్ అయ్యారంటే వాళ్ళకున్న టెన్షన్స్ కాస్త నిదానించుతాయి అనుకుంటున్నా. సో ఈ విధంగా పార్కింగ్ స్పాట్ ఉంది. వీ కెన్ పార్క్ ద వెహికల్స్ ఓవర్ హియర్. అండ్ హియర్ రిసెప్షన్ అండ్ వన్ ఆఫ్ ద స్విమ్మింగ్ పూల్ కూడా ఉంది. బేబీ పూల్ అటు సైడ్. అండ్ హియర్ అడల్ట్ పూల్ 5 feet హైట్ ఉంది. సో ఇది మేము మా రూమ్కి వెళ్ళే దారి అనమాట. మేము వచ్చేసి రివర్ సైడ్ రూమ్స్ తీసుకున్నాం. చాలా అద్భుతంగా ఉందండి. ఒక్కసారి చూడండి మీరే, ఇట్లా ఎంటర్ అవుతూనే మొత్తం రివర్ సైడ్ అండి. ఎంతో బ్యూటిఫుల్గా ఉంది. నెక్స్ట్ వీడియో అదే. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఫర్ మోర్ అప్డేట్స్ గైస్. ప్లీజ్ సబ్స్క్రైబ్ అండ్ డూ లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ. అండ్ చూడండి ఎంత బ్యూటిఫుల్ వ్యూ. వాటర్ ఫాల్, చిన్న వాటర్ ఫాల్ కూడా కనిపిస్తుంది మీకు. థ్యాంక్ యూ.